จานระทีบ่าบาเป้เวลีบาแวะตีปีในซอมบาเผยใบในตีเตียดสมัยนาซาตังหายบาไซนามวยตัวลงปีไซนาโอ้ว่ายังไม่จะหายมากีฬากอแปะเลยมาไพ่บาคือกีฬากอมาราลีบาคาฟรีคิกไฮบาสำหรับกีฬากอบริเจนจากกัมพูชีบาตาอาชูบ้านสำหรับเต้บาตองจำนวนนี่บาจาระที จานรถที่ตัวใต้มารองโอ้ว่าละอ่อนนะบ้านเนี่ยจำตีบ้านในเลโอนาดไม่ใช่บ้านมวยตัวลงมวยฟิลิปปินส์เพื่อการวิ่งเบาะเลื่อนๆได้มารองมาสำหรับฟิลิปปินส์มาบอลเลื่อนนอกมากีฬากอล์ฟเป็นเลยดอกใบนี่มามันไวเท่มาลูกอัญญากนาลมาตาลายมาซีนาซีนามายังไม่มวยตัวลงมวยมาออเซอร์ตะไฮออเซอร์ตะไฮมาคือสมัยนาซาตอดปลาจาวแต่มาลองมาแวะสมัยสมัยนาซาบรรจุมาออยปิกซีนามวยตัวลงปีตัวลงปีบ้ายังไม่ออกการบอกกัมพูชีแงมวยโอ้ว่าตอดตายเจงแต่มาลองអកាបោជ្រងរបស់ប្រជាជនចក្រកម្ពុជាជាបន្តទៀតបាទកីឡាករហ្វីលីពីនមានបញ្ហារបួសបន្តិចបន្តួចបាទប៉ះទង្គិចជាមួយពេជ្រស៊ីណាអបាញ់មិញបាទហ្វីលីពីនបាទគឺប្រកួតណាត់នេះគឺចប់ហើយព្រោះថាគេមាន6បន្ទុកបាទ7បន្ទុកបាទបាទបាទវិញខ្លីៗចានធីញាក់មួយបានល្អអូចូលក្នុងគាត់មួយអូបាទគាត់ដាច់ចេញតែម្ដងបញ្ជូនមកឲ្យបាទមួយទល់នឹងមួយញាក់បានល្អបាទឃើញថាអ្នកចាំទីបាទហ្វីលីពីននេះបាទឃើញថាកីឡាករណៃលេអូណាតបាទមើលឲ្យមានកំហុសហើយដកការលឿងពីនៃអ្នកចាំទីហ្វីលីពីន1
บ่าบ่าឃើញថានាយលីអូណាតនេះបាទគឺគេកើតនៅអែនហ្វៀលបាទនៅក្នុងប្រទេសអង់គ្លេសឯនោះបាទឃើញថាកម្ពស់កម្ពស់របស់គេនេះខ្ពស់ណាស់បាទជិត2ម៉ែត្រទៅហើយបាទសុនសវណ្ណរិទ្ធបាទបាទទីនេះទទួលបានខាងកម្ពុជាបាទបាទហ្វីលីពីនបាទត្រៀមធ្វើការផ្លាស់ប្ដូរដែរហើយបាទ Floriano Junior Palilan Pasilan ប៊ុនរិទ្ធបាទបញ្ជូនមកឲ្យធីរិទ្ធបាទប៊ុនច័ន្ទរិទ្ធសានរិទ្ធបាទភ័ក្រចាំទីបាទសុធិរិទ្ធបាទលេងខ្លីខ្លីបាទឲ្យសានរិទ្ធវិញបញ្ជូនឡើងមកលើទៀតបាទសុនសវណ្ណរិទ្ធហើយកុំភាក់មានឱកាសអូបាទត្រូវផ្ដាច់ចេញបាទឃើញថាអាឡិចសាន់ដឺនេះបាទគឺគេធ្វើការងារបានល្អណាស់បាទគេជាតួសំខាន់ហើយបាទគឺសម្រាប់ខ្សែការពាររបស់ហ្វីលីពីនបាទឱកាសបាល់ជ្រុងម្ដងទៀតរបស់ប្រទេសជាតិនៃតាកម្ពុជាសំឡេងហូកញ្ជ្រៀវក្នុងពហុកីឡាឋានបាទជាកម្លាំងចិត្តបាទអស្ចារ្យណាស់បាទសម្រាប់ណៃលីអូណាតអៀងសានីដាបញ្ជូនមកក្រោយហើយធីរិតផ្ដាច់ទៅបាទឆ្វេងបាទឲ្យរកស្មីវិញទីទុន2អៀងមកក្រោយបាទមិនទាន់ចេញណឡើយទេសោធិរិទ្ធបាទទៅតន់សៃហាបាទបាល់ជាប់ជើងរស្មីសានីដាបញ្ជូនដល់រស្មីវិញសម្លឹងរមើលគ្នាបញ្ជូនឡើងមកលើបាទមិនធម្មតាទេបាទឃើញថាកីឡាករពេលលេខ14បាទលោកអញបាទកម្លាំងថ្មីបាទគឺធុលសុធិរិទ្ធបាទទទួលបានការលើកមួយហើយបាទបាទការប្រកួតនៅក្នុងវគ្គទី2នេះសល់15នាទីទៀតបាទហើយលទ្ធផលទីម្ដងអសន្ននេះគឺហ្វីលីពីននាំមកកម្ពុជា3-2បាទឥឡូវនេះឃើញថាកីឡាករអេមេលីអូអាសាដាកាលីដុងពាក់លេខ13ជាអ្នកទាត់បាល់ហ្វ្រីគីកអាឡិចសាន់ដឺបានឡើងមកហើយបាទខ្សែការពារប្រធានក្រុមពាក់លេខ14បាទប៊ុនច័ន្ទរិទ្ធបាទកុំភៈបាទចុះមកទទួលហើយសានីដាសម្លឹង1-1ប៊ុនរិទ្ធ
บนเรือบรรจุนมกออยเรศมัยเรศมัยบรรจุนไอซานิดาเวงซานิดาจ่อโจกันดาโอ้ว่าบาเรศมัยบาเปเวเลียนได้สอดออกไปในตีเดียดบาอย่างเคยจะก้องไปจีทัวร์การเป็นสมรรถยังคลั่งนายฟิลิปปินส์โจตบเอาห้าเลยบาบาฟิลิปปินส์ก็เตรียมบาทัวร์การพลักโดกับลาโกมารุตจะได้จันทร์ทีบาตะลาโกเปียพลาเลยปรำปีบาซิมอนบาทเวอร์กาพลาปโดจุ่มนัวบากะลาโกเปียพลาเลยบามาไพ่บาบาเอ็ดเวิร์ดควินมาลารีบาบาคุณครับปราเปเบเลียบาคือคุณเยเปเบเลียลูกอัญญากระดาษเตือนให้ซานิดาบรรจุโจมขนองแต่ป่วยคนเรื่อยหมอสเนียท้าไอ้บ้าบาเปเบเลียบาในซอลดอบในตีเชียงตีดบาใครๆเด้บาเกเลงยืดๆเด้บาสำหรับฟิลิปปินส์กาเกนอมมกบาคือใบตัวหลังปีกุมเพะตัดมันติดบนรถบาเดินตามบอลเลื่อนหน้าว่ากีฬากอล์ฟเป็นอะไรดอกใบระหว่างฟิลิปปินส์แล้วว่าคือกาลิดงบ่าบุญเลิศบ่าคำปุ่งสำลังรอมือจันล้อซีน่าจันรัตทีบอลปีนในคางฟิลิปปินส์เอากาฟรีคิดระหว่างกัมพูชีบ่าไม่จะหายมาเคยจากค้างฟิลิปปินส์มีนไปอย่างห้าดอกบัวจานนะบาเปเวเลียบาเพ่งทาเมาเลือดตีเลียนนึกบาคือในซอสดอกในตีเตี้ยฟิลิปปินส์บาคิงทาเปเวเลียการแต่ไตเกน้องก่อนปราบใจกันเต้บาคือคลาโตไกลาโกไกลาโกระบุบาการแต่ผลเยียเปเดียไทยไกลาโกเป็นอะไรประมัยบาฟลอริอาโนจูเนียร์บาซิลันตัวชนะบาฟรีคิดตัวกัมพูชีจันบุญรถจีเนตเมอร์หรือยังน่าโอ้โหบาเปาชงไงนะบาฟิลิปปินส์ประกาศพลัดพโดกลากรเต็มรูปที่ได้บ่าโฟลรานิโอบ่าโจจำนวนบ่ากลากรบ่าได้รองระบุหัวบังไม่นี่
Eduardo Pizarro, replaced by player number 8, Floriano Pasilan. Philippines pro Kilakor, Kilakor played by Eduardo Pizarro, Chen Chumruvindai, Kilakor played by Floriano Pasilan. Bao chop chung Philippines. Và sắm ai na ra và sang đi na và lang mà hơi và từ bánh plau ta cái na miên aka ô và Leonard và chạm ba trên da mà đong ba trên da hơi và cái thà còn pua còn po còn lại chạm ti và nay Leonard và cả nơi không bật tay ông Leno và nơi Anfield ยานรถที่เมียนากาโอ้มาใส่นาบามันตอนพดนลอยตีเรศไม่ปลองมาเริ่มลองเตี้ยกุมเพะบาตัดเจงแต่มาลองโซนสะพานรถเรศไม่ลูกอัญญากันดาวปีนี้การกัมพูชีบริการการประกวดซอลตายเป็นปีนี้ตีเตี้ยตีมาตากัมพูชีอาจมีหนอกะตามโยกสมาฟิลิปปินส์บานตีมาเมื่อเชิงบริบอลิโอนาร์ดยังไม่โอ้บาสนางละบาเรสไม่ประมาณตีเตี้ยมาบายเชิงจะหายมาเล่นใครใครมาจานบนเดือดบังพลองล้างจะเลือกยังไม่กาโอมาไซนาบาคู่ซอฟสไนบาเนี่ยจำตีนุ่งก็รอเตียดบาลีโอนาร์ดบาเนี่ยซอฟปรามิตีเตียดแต่มวยจันทร์ทีไอ้โซนเจริญโซนสะพานรัฐมีรักกาบาร์เรสมัย
บาเฟนี่บาฟิลิปปินส์มาจบตบไปซานิดาบังพลองล่างมาเลยเตี้ยบาจบซานิดาតៅហើយបាទកុំភៈអាឡិចសាន់ដឺបាទគាត់ផ្ដាច់ចេញតែម្ដងកុំភៈបញ្ជូនមកកណ្ដាលបាទប៊ុនច័ន្ទរិទ្ធសេណាបាចារតីបាសុតមួយបាឃើញថាអាឡិចសាន់ដឺបាគឺពេលវេលាបានសល់2នាទីទៀតបញ្ជូនបាល់ផ្លត់ស្នៀតហើយបាទតែត1ចារធីគុំភៈបាទពេលនេះហ្វីលីពីនមកឃើញថាទាត់ផ្ដាច់ចេញហើយបាទគឺដាឡាសតោសធិរិទ្ធគុំភៈអូបាទឱកាសហ្វ្រីគិកมองธรรมดาว่าคือใน1นาทีទៀតឱកាសបាល់ទូសរបស់ប្រជាកម្ពុជាចន្ទធីបាទសុនសវណ្ណរតន៍បាទឥឡូវនេះបាទគឺឱកាសមាសបាទសម្រាប់កីឡាករប្រជាជាតិកម្ពុជាបាទផុតម៉ោងធម្មតាទៅហើយអាចបានយកស្មើបាទគឺមានតម្លៃខ្លាំងណាស់បាទសម្រាប់កីឡាករប្រជាជាតិកម្ពុជាបាទម៉ោងធម្មតានេះយើងឃើញទៅអស់ហើយបាទឥឡូវនេះថែម3នាទីបាទបាទឡើងហើយបាទថែម3នាទីបាទសានរិទ្ធកណ្ដាលបាទកណ្ដាលមិនអោយទេបាទមានដល់3នាក់ឯណោះបាទឃើញថាហ្វីលីពីនធ្វើការវាបោកវិញហើយបញ្ជូនចូលមកក្នុងបាទមិនវៃទេវិញខ្លីៗជាមួយអ្នកចាំទីអៀងសានីដាជួយមកឲ្យរស្មីបាទសៃណាបាទពាំងបន្តិចបាទអៀងសានីដា
มาตาวรทีมาไปจูนสุนสวรรณรัตน์มีอากาศอย่างน่าไปจูมากระนาลโอ้บายจริงมีอากาศชุงมาในตีจงกรอยบางกระชาสำหรับกีฬากอบริจาคจากกัมพูชีมาเนี่ยจำตีก็ลางมาได้หายมาคือสมรสเซฮาผมพลองลางมาเลือมาติดเตี้ยเมียนากาโอ้มาเซนาสมัยนาซาบะบอบาตุบอโจกันดาวลางมาเลือเตี้ยโอ้มาบาบนจันรัตมีอาการมาดองเตี้ยบาอ้อหายบาอ้อมมหายประกวดมาคือการสมิติบานไปจบจะให้มาฟิลิปปินส์บานยูชเน่มาจับแต้มบริจาคจากกัมพูชีมาคือดอยปิจเกเต้มาคือไปตัวหนึ่งปีบานยังเคยทานนี่คือเจ็บประกวดจงกร้อยระบบฟิลิปปินส์ให้บานให้เกี่ยมีนปรำปีบรรทุกน้องได้บานไปบัดแต่กัมพูชียังจันยังน้องไทยนี่ก็บรรทายมันเมนเจียบานสัญญาท่าที่แล้วนู่นเต้บานคือเนื้อเมียนออกกะบานสำหรับจูบยมวยหนึ่งบริเนตบานในไงตีมาไพ่พรำบานแต่ทั้งไงที่มาพยายามนู่นก็มีบางเมียนการเมียนประกวดจำนวนปีกู้บ้างก็ไปเชียร์จมวยหนึ่งบริเนบ้างให้บ้างไล่ประกวดจมวยหนึ่งทีมอว์บ้างบ้างบ้านลุสเรย์หนึ่งตัวตัวสนิทชนจิตติเมตรัยบ้างการบีทีฟสายบรรทบตัวสไลปิกาประกวดบ้างตัวบ้างในขนมการบีทีไอฟิเอสโซยสกิคับชนะปีปอมเปรมไว้บ้านเชียร์มาดอตีมันจบท้ายบ้างเชียร์บาดอย่างปีเนี้ยบ้างสมออกก้นบ้างสมจมเรียบเลี้ยบ้างจูบขึ้นเรื่อยในทั้งไงเศร้าบ้างคือมาดองเตี้ยบ้างในทั้งไงที่มาพยายามบ้างสมออกก้นเชิญ